충성 차량기술사 김창복입니다. 오늘은 카니발 2700 가스차가 태빗소리다라고 왔어요. 수리하러 오셨는데 많은 분들이 태빗이다, 또 여러가지 또 의견들이 많이 분분해서 이분이 종잡을 수가 없다, 그러니까 구분을 확실하게 해서 수리를 부탁한다 이렇게 이제 하고 가셨는데, 지금 이제 그 피스톤 슬랩이나 태비듬인가 여러분들이 확실하게 구분하는 방법을 알려드리겠습니다. 자, 이 부분이 제네시스 3.3 그 피스톤이에요. 우리가 지금 보시면 코팅 부분만 이렇게 벗겨질 정도로 마모됐습니다. 이런 건 우리가 보통 일기라고 표현을 합니다. 일기, 암 일기처럼 이것도 일기 정도. 그러면 요건 지금 NF 소나타 겁니다. 자, NF 소나타 건 잘 보시죠. 이거는 보통 한 3기 정도 진행이 돼버린 상태예요. 이런 상태는 피스톤을 교체를 해서는 안 됩니다. 엔진을 보링을 해야 됩니다. 그러니까 여러분들이 이 정도까지 쓰시면 안 되고, 이 정도 예를 들어서 1기 정도 진행된 차량들은 우리가 점도 유지력이 좋은 스톱 첨결제랄지 이런 걸 넣게 되면 소음이 좀 줄어드는 경우가 있어요. 그리고 또 그런 걸 넣어서 어느 정도 쓸 수도 있어요. 사용할 수도. 그러니까 여러분들이 왜 이런 피스톤에가 이런 식으로 마모가 돼버리냐면, 종전의 차량들은 지금 현대에서 잠깐 실수를 한 게 뭐냐면, 종전의 차량들은 이 부분에가 오일 제트구멍이라 오일을 분사해주는 분사구가 있었어요. 그래서 이런 분사구가 있어가지고 오일 펌프에 의해서 실린더 벽에다가 윤활유를 뿌려줬었거든요. 이러기 때문에 오일이 조금 약간 부족해도 만족스럽게 여기가 엔진 오일이 순환이 잘 됐었어요. 그런데 지금 현재 이 커넥팅 로드의 분사구를 아예 없애버렸기 때문에 이것이 결국은 어쩌냐, 메탈에서 흘러나온 그 부분하고 또 크랭크 축이 회전하면서 오일을 묻혀가지고 뿌려주는 방식이기 때문에 오일 게이지에 여기 보시면 F하고 L이 있는데, L에서 저 경험적으로 1cm 이하로 내려간 경우에 고속주행이 일어나게 되면 결과적으로 이런 현상이 초래된다는 얘기죠. 그러니까 여러분들이 시청자 여러분들이 반드시 점검해야 할 부분이 뭐냐면, 나는 5,000km 엔진 오일을 가라, 10,000km 가라, 이게 중요한 게 아닙니다. 예를 들어서 11,000km를 뛰어도 상관은 없습니다, 크게. 그러나 가장 중요한 게 뭐냐면, 엔진 오일이 자체적으로 소모가 되기 때문에 반드시 게이지를 꼭 2,000에서 3,000km 한 번씩은 체크를 해 가지고 엔진 오일의 양을 꼭 보셔야 된다는 얘기죠. 그래서 시청자 여러분들이 꼭 엔진 오일을 풀까지 보충해 주시고, 만약에 내 차는 오일을 먹으니까 1cm 이상 부숴 놓을 거야, 이것도 안 됩니다. 많이 부어놓으면 어떻습니까? 우리가 밥을 많이 먹고 뛰면 잘 떼어지겠어요? 그렇지는 않습니다. 그러니까 여러분들이 반드시 피스톤, 내 차 실린더와 피스톤을 보호한다, 또 내가 내구성 있게 오래 쓸란다라면 엔진 오일의 양을 항상 관찰해 주시기 바랍니다. 자, 그러면 이 차가 과연 피스톤 슬랩음인가 아니면 태빗 소음인가? 지금 소비자는 태빗 소음이다라고 80% 생각을 하고 오셨어요. 그래서 제가 시동을 걸어보고 진단을 해 보겠습니다. 그런데 여러분, 여기서 지금 진단하기 전에 한 가지 말씀드릴 것은, 피스톤 슬랩음은 엔진이 우리가 앉았을 때, 엔진을 이렇게 만졌을 때, 차다, 그런 느낌이 왔을 때 시동을 걸었을 때 소음이 상당히 큽니다. 탁탁탁탁탁탁탁탁. 그래갖고 열을 받으면 천천히 소음이 줄어드는 경향이 있어요. 피스톤 슬랩음은
그리고 태빗 소리는 열이 식었든지 열이 많이 났든지 고속주행을 하고 난 후랄지 아이들링 상태, 이 모든 상태에서 열을 받았든 냉간이 됐든 열간시가 됐든 간에 소리가 일정하다는 거, 탁탁탁탁탁탁 소리가 일정하다는 거, 이 두 가지 구분이 돼야 됩니다. 이 차도 지금 현재 제가 한번 구분을 해서 여러분한테 진단법을 소개 올릴게요. 그리고 두 번째는, 그리고 못생긴 드라이버 있잖아요. 이 못생긴 드라이버로 왜 제가 이렇게 타운검사법을 하냐면, 우리가 의료용인 청진기 같은 걸 쓰게 되면 여러 가지 주변에 잡소리가 들려서 딱딱딱 정확하게 집어내지는 못합니다. 왜? 여러 가지 음이 청진기를 통해서 고음이 들려버리기 때문에 어느 부분에서 소리가 난다 이걸 정확히 알 수가 없어요. 그래서 여러분들이 타운검사법을 하게 되면 반드시 드라이버를 가지고 이 긴 드라이버도 괜찮습니다. 저는 지금 이제 숙련이 되다 보니까 드라이버를 잡고 이렇게 대기만 해도 이게 귀로 꼭 안 들어도 이게 난다 안 난다까지 음이 들리는 경우가 있어요. 이거는 개인적인 편차지만, 그래서 이제 여러분들한테 어떤 경우에는 그냥 이렇게 드라이버로만 대기만 해도 이 감각적으로 들려옵니다. 그러니까 여러분들이 타운검사법을 쓰실 때 반드시 드라이브 같은 거 이렇게 로 해야지 청진기에 대해서는 절대로 안 됩니다. 고막 터져요. 자, 그러면 지금 이 차 시동을 한번 걸어 보겠습니다. 걸어보고 또 열이 났을 때 지금 소리를 한번 들려드릴게요. 이게 지금 어느 정도 차다 그런 정도까지 냉각은 되진 않았습니다. 그러나 약간 냉각이 된 상태니까 피스톤 슬랩음이 많이 날 거예요. 한번 시동을 걸어 보겠습니다. 자, 시동 걸겠습니다. 자, 여러분, 태빗스럽처럼 지금 딱딱딱딱딱 소리가 나죠. 이것이 시동을 걸어 놓으면은 조금 어느 정도 2분에서 한 3분 또는 5분 정도 지나면 소리가 현저하게 줄어들 겁니다. 자, 다시 한번 카메라 가까이 해보세요. 소리가 많이 줄었죠? 네, 줄었습니다. 제가 듣기에도 현저하게 줄었는데, 자, 구분을 한번 해보겠습니다. 지금 이 차는 시동을 걸었을 때 딱딱딱딱 소리가 분명히 나는데 뭐 한 2분 지나니까 소리가 안 나네요. 덜 나네요. 네, 나기는 나는데 덜 나네요. 자, 그러면 이게 태빗이 아닌 것이 어느 정도 60%는 확신이 됩니다. 그러나 그래도 점검을 해봐야겠죠. 점검 결과 태빗에서는 소리가 나지 않습니다. 자, 그럼 여러분들이 제가 피스톤 슬랩음은 피스톤에다가 상당한 물리적 부담을 줘야 돼요. 그래서 점화 플러그를 하나씩 뽑아 볼 겁니다. 점화 코일을. 그래서 파워 에너지 실험이라고 하는데, 이것을 해서 과연 어떻게 음이 더 많이 날지 더 적게 날지 여러분이 한번 판단해 보시기 바랍니다. 자, 하나씩 점화 코일을 들어서 어떻습니까? 소리가 커졌죠? 그렇죠? 자, 특정 실인대에 부담이 가서 그렇습니다. 이건 좀 덜 나네요. 덜 나죠? 조금 더 많이 나죠? 자, 그러면 이 실인대에다가 부담을 한번 줘보겠습니다. 이렇게 끌어놓고, 자,
코일을 지금 2개를 뽑았어요. 3개를 다 뽑았어요. 뽑았는데 자, 하나를 더 꼽아 보겠습니다. 자, 보세요. 넣었다 뺐다 넣었다 뺐다. 자, 넣을 때 소리가 커집니다. 그렇죠? 이게 바로 피스톤 슬랩음입니다. 예. 그래서 이 차는 이 피스톤 슬랩음이기 때문에 피스톤을 교체를 해야 될 확률이 약 한 80%를 차지하고 있어요. 엔진 보링할 확률은 한 20%밖에 안 되네요. 왜냐? 지금 이 정도 피스톤 슬랩음 같으면 이 부분에가 이 정도 마모되지 않냐는 추정을 해요. 만약의 경우에 이와 같이 피스톤 핀 보수 부분이 마모가 촉진이 되면 시린더도 이와 같이 똑같이 긁히게 돼 있어요. 그래서 이런 차들은 보링을 해야 되고요. 그리고 이제 지금 현재 1기 정도 된 차량들은 스톱 첨가제, 전도 유지력이 좋은 스톱 첨가제를 사용해서 어느 정도 이렇게 사용할 수도 있습니다. 그러니까 여러분들이 헤비 소음이냐 아니면 피스톤 슬랩음이냐를 구분을 하실 때는 반드시 점화 플러그를 뽑아서 점화 코일을 뽑아서 이렇게 파워를 줬다 안 줬다, 폭발을 시켰다 안 시켰다 이렇게 해보면 구분이 확실하게 구분이 됩니다. 여러분들이 혹시나 이분도 지금 현재 대전에서 사실 오셨는데 이 소음이 명확하게 구분되지 않으니까 퇴비 수리를 하러 오셨어요. 그러니까 여러분들도 잘 판단해서 가까운 정비업소에 방문을 하시든지 아니면 손재주가 좋으신 분들은 이것을 이와 같이 한번 해보시고, 내가 특정 실린더 점화 코일을 뽑아서 이렇게 해보니까 소리 음질이 달라지더라, 확연하게 틀려지더라, 이러면 피스톤 슬랩음으로 간주하시기 바랍니다. 감사합니다.